హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో మా డిన్నర్ అయితే జస్ట్ ఇప్పుడే కంప్లీట్ అయింది. 10:30కి అయితే స్టార్ట్ చేసాం మేము. సో యాక్చువల్లీ మేము సండే చేసుకుంటాము. ఈరోజు మా డిన్నర్ ఏంటంటే చికెన్ ఫ్రై అండ్ రసం. బట్ ఈరోజు ట్యూస్డే కదా, చికెన్ ఫ్రై తినాలనిపించింది అన్నారు. సో అందుకే నైట్ 9:30కి స్టార్ట్ చేశాను చికెన్ ఫ్రై అండ్ రసం. సో నాకు హాఫ్ అన్ అవర్లో అన్నీ అయితే కంప్లీట్ అయిపోయినాయి. చూడండి ఎంత కలర్ఫుల్గా ఉందో చికెన్ ఫ్రై. ఈసారి అయితే సూపర్ అంటే సూపర్ టేస్ట్ అయితే వచ్చిందని చికెన్ ఫ్రై. ఇది 1/4 చికెన్, ఇది 1/2 కిలో చికెన్ అండి ఇది. సో ఇప్పుడు మనం టేస్ట్ అయితే చేసేద్దాం. అండ్ చికెన్ ఫ్రై, ఆనియన్, నిమ్మకాయ రసం ఈ 3 వేసుకుని తింటే సూపర్ అంటే సూపర్ ఉంటుందని. సో ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.